আমরা ফোন করলাম তো মাছর লাগি। মাছর লাগি ফোন কররায়? জি, জি, জি। বালা দিন দেখাইতাম। ও, কিতা কিতা বেচরায়? আমরা তো বেচলাম, ও তো কিতা লাগবো আপনারা? উরি 62 টাকা। 62 টাকা? হ্যাঁ। 62 টাকা এখানে কোনো বাটে ফালাই না এখানে রেট? হ্যাঁ, ইখান ওই একটা মনে হইলো বাংলাদেশো অভাব নাই। এখন দেশো অভাব পাওয়াইতাম চাই আমরা। বুঝছি, হবিগঞ্জর বাজারো কিন্তু একদম ফ্রেশ মাছ পাওয়া যায়, একবারে মাছে লড়ের। জিতা মাছ আপনারা নিতা পারবা। মাছ একদম জিতা মাছ, ইগুলা কত কেজি, কত ইগুলা? তারা খুব এনজয় কররা এবং ব্যবসা কররা। আচ্ছা, তারার উদ্দেশ্যে, আমরা যারা দেখরা, তারার উদ্দেশ্যে কুস্তা কউক্কা। আমি দেখ, thank you. ইনো মেলা জমাইলিছি ভাই, আবার কই ইংলিশে কই। Thank you very much. Thank you very much. আমার ভাই আসলে মাছ বেচরা, আবার তাইন কইছইন thank you very much. খুব এনজয় কররা আমার ভাই অকলতে। ঠিক আছে। আর কুস্তা কই, আর কেমন চলে মাছগুলা? স্পেশাল চলা চলে। স্পেশাল চলা চলে। একবারে খান পায়। একবারে 100% ফ্রেশ। একবারে 100%। আপনে তো দেখলাম বালা খুব ইংলিশ জানরা আপনে। তা আমরার এনো লন্ডনি ভাই বইন অকল আছইন, তারার উদ্দেশ্যে ইংলিশে কুস্তা কও। Thank you, thank you. Thank you. ধন্যবাদ। আচ্ছা, ঠিক আছে, ওই তো মানে বালা মানর, উন্নত মানর শুটকিগুলা পাইবা। এখানোর মাঝে দাম দরর তো কোনো সমস্যা অইতো নায়। না, না। এ যাও। দামও কম আছে, এখানো বিভিন্ন জাতর উটকি আপনারা এখানো পাইবা। ওই দেখো, ওই দেখো বোয়াল মাছ, এটার দাম কত? কত দাম? 2500। আরো জোরে কও। 2500 টাকা। 2500 টাকা, মাশাআল্লাহ, 2500 টাকা। কম সম নাই নি? দাম হুনিয়া কাস্টমার দৌড় মার দেইন। 1200 অইলে বেচিলাইবা। ইয়া, 2500 কইয়া এখন 1200। আমিনুর ভাই লন্ডন থাকি লেখছইন, বড় গোয়াল মাছ, কম দাম। মানে কম দাম কইছইন আপনে। একবারে 1500 টাকা, চিতল মাছ, কত বড় চিতল মাছ। এটা কোন জায়গা থেকে আনছইন চাচা? এটা কিতা? আচ্ছা, খাইমুনি, এটার নাম কিতা? মানে শালুক দেন কইন ওটা নি? আহা, ওই দেখইন শালুক। আসসালামু আলাইকুম। Welcome to Sylheti online channel থেকে আমি শেখ জুয়েল আহমদ। আজকে এই মুহূর্তে আছি নবীগঞ্জ বাজারো। তো নবীগঞ্জ বাজারর কিছু সৌন্দর্য আপনারারে দেখানির চেষ্টা করমু, আপনারা সকল লগে থাকবা। ভিউয়ার্স, এই মুহূর্তে আমি নবীগঞ্জ বাজারো আছি। আপনারা দেখতা পাররা নবীগঞ্জর যে বাজার, এই বাজার আজকে কিন্তু অনেক জমজম। ডিমর দোকান, এরপরে অইলো গিয়া লেবুর দোকান। ও বা ভাই, লেবুর আলি কত? তা লেবু কোনান থাকি আনইন? দিগম্বর থাকি। মানে দিগম্বর তারা ফলায়নি না শ্রীমঙ্গল থাকি তারা আনইন? মানে ও কিতা আনইন। আর বাখর পাতা ইটা? এখানো দেখতা পাররা ফান লইয়া বইছইন একজন মুরব্বী। ফান, এরপরে অইলো গিয়া আরো শীতর সিজন আইলে যে কিতা আছে, ওদেন খাসা গুয়া ওগুলো দেখতা পারবা। ওই দেখইন, বড়ই আচারর যে দোকান লইয়া একজন মুরব্বী বইছইন। ইটার মাঝে কিতা কিতা দেইন? চিনি দিমু, বাখর পাতা দিমু। চিনি, বাখর পাতা। চিনি, বাখর পাতা কেনে? বেশি সুগারের সাধারণ হালকা মিঠা করবো। মিঠা অইবো? হালকা মিঠা দিব। হালকা মিঠা অইবো? না খাইতে নাই। ওহো, এইগুলা কিতা? এটা বড়ই। বড়ই? বুঝছি, ঠিক আছে। যে বাজার নবীগঞ্জ, ঐতিহ্যবাহী নবীগঞ্জর যে বাজার, এই বাজার কিন্তু খুব জমজমাট একটা বাজার। এখানোর মাঝে অনেক মানুষ অকল আইন। আর বিশেষ করি নবীগঞ্জর বাজারো যারা অনেকদিন ধরি দেখছইন না, মিস কররা, তারার উদ্দেশ্যে এই লাইভ আপনারা দেখবা আর শেয়ার দিবা, অন্য ভাই বইনরে দেখার সুযোগ করিয়া দিবা। ইটা কদু কোনান থাকি আনো? দেশি, দেশি কদু। ইটা এক একটার দাম কত? ও যে কদু দেখরা, আসলে ইটা একটার দাম অইলো গিয়া 40 থাকি 50 টেকা। ইটা দেশি কদু, নবীগঞ্জর যে মানষর বাড়িত ধরছে, মানে বাড়িত মানে ফলাইছে আর কি তারা। এগুলা এই মানে কুনু পাইকারের কাছ থাকি কিনা আনছইন না, ইটা একবারে বাড়ি থাকি আনা অইছে কিনা। তবে ই যে কদু 40 টেকা, 50 টেকা বেচছইন, একবারে ফ্রেশ একটা কদু। এখানোর মাঝে দেখতা পাররা উরি, এরপরে বাইঙ্গন সহ বিভিন্ন লইয়া বইছইন, সবজি লইয়া। এর বাদে ওই দেখইন, এখানোর মাঝে যে এগুলা আটা কত? 10 টেকা আটা, ইটা অইছে 10 টেকা আটা। মুলার কেজি কত? 35 টেকা, 30 টেকা। আর উরির কেজি? 70 টেকা কেজি। ইয়া, এত দাম কেনে? পুরা সিজন লাগছে না, সিজন অইলে মনে হয় দাম আরো কমতে পারে। ঠিক আছে, 20 টেকা যাইবো। ভিউয়ার্স, আমি এক এক করি আপনারারে দেখানির চেষ্টা করলাম। আসলে ওই তো জালালি পারো, ইটা মানে আপনার কিতা, কোনা থাকি কিনা আনছইন? আর ইটা কি, মানে মুরুগ, কি জাত মুরুগ? দেশি মুরুগ নি? কক মুরুগ। আপনে কতদিন ধরি এগুলা বিক্রি করইন? বছর 1.5 বছর ধরি। মোটামুটি কত টেকা বেচতারইন ডেইলি? 2-3 হাজার বেচতারো। মাশাআল্লাহ, মাশাআল্লাহ। আর এই যে মুরগা, ইটার দাম কত? দেশি মুরগা, ইটা তো বাক্কা বড় দেখলাম। 500 টেকা। বুঝছি, কত টেকা এই পর্যন্ত দাম অইছে? 400, 450 দাম অইছে। আপনারা দেখতা পাররা যে দেশি যে মুরুগ, কিন্তু আরো ভাই দাম কররা ইয়া, তারা ইখানো আছে, বেচা কিনা চলের, দাম চলের। আসলে বাংলাদেশো বেশিরভাগ ফার্মও চলে, কিন্তু দেশি মুরুগ লইয়া অনেক সময় যারা উঠইন, আতে আতে মানষে নেইন কি, ইখানো দেশি মুরুগ। ওই দেখইন আরক ভাই লইয়া ঘুরছইন বাজারো, দেশি যে মুরুগ লইয়া তাইন আটরা, তাইন কাস্টমার আইলে অলরেডি সেল দিলাইবা। তা আপনে কুন জাগা থাকি আইছইন? আচ্ছা, ঠিক আছে, আপনে বেচইন। আর কাস্টমার তো আছইন না নি? চাহিদা আছে না নি ইগুলার? এইগুলা 600 টেকা, 800 টেকা, 500 টেকা, বিভিন্ন রেটর মাঝে আছে না নি? আচ্ছা, তুমার দোকান, তুমার নাম কিতা? রিয়ান। তে তুমি লেখাপড়া করতায়, তে দোকানদারি কেনে অখন? তুমার আব্বায় কিতা করইন? আমার আব্বা। ও, তাইন তুমার আব্বা নি? ঠিক আছে, তুমার আব্বায় বইছইন মুরগি লইয়া, তুমি বইছো কদু লইয়া। মাশাআল্লাহ, মাশাআল্লাহ, ঠিক আছে, ব্যবসা করো। তে ইগুলা কত, একটার দাম কত? একটার দাম 60 টেকা। 60 টেকা। একবারে কম অইলে ই যে লাউ, ইটা একবারে কম অইলে কত টেকা বেচবায়? একবারে কম অইলে 40 টেকা বেচি। 40 টেকা বেচবায়, বুঝছি, বুঝছি। ঠিক আছে, ব্যবসা করো। আর লেখাপড়াত আছো নি? আছি। কোন ক্লাসো পড়ো? থ্রিত। কোন ক্লাসো? থ্রিত। থ্রিত, মাশাআল্লাহ, মাশাআল্লাহ। ঠিক আছে, ছোট বাচ্চা লেখাপড়া করার লগে তাইনর বাবার লগে তাইন ব্যবসা কররা। যারাও জয়েন অইছইন এই মুহূর্তে আমরার সিলেটি অনলাইন চ্যানেলো আমরার ভিডিও দেখরা, আপনারা ভিডিওটা শেয়ার করবা। আসলে যে নবীগঞ্জ যে বাজার, ওই দেখইন নবীগঞ্জ যে বাজার, আমি আমরার প্রবাসী যে ভাই বইন অকল আছইন, যারা নবীগঞ্জ বাজার দীর্ঘদিন ধরি দেখরা না এবং মিস কররা, আপনারার উদ্দেশ্যে ভিডিও ইটা করা। কারণ অইলো গিয়া আমরা চাই নবীগঞ্জ এলাকার যারা আছইন, প্রবাস থাকইন, তারা ই ভিডিওটা দেখতা এবং তারার মনর মাঝে একটা তৃপ্তি পাইবা তারার বাজারটা দেখিয়া। আর আপনারা প্রবাসী যারা আছইন, বাংলাদেশরে অনেক মিস কররা, আসলে আপনারা যদি ই ভিডিওটা দেখইন, আপনারার অনেক ভালা লাগবো। মানে ইটা কিতার শাক? ইটার নাম কিতা? কলমি শাক। কলমি শাক। বুঝছি, ইগুলা কই থাকি আনইন ই শাকগুলা? মানে ইগুলা কিতা দেন কলমি শাক, আর ইটা কিতা? লাল শাক। লাল শাক, লাল শাক, কলমি, ইগুলা আটা কত? একটা আটা দেখাইবা না আমরারে একটু কষ্ট করি। লাই শাক, লাল শাক। এই যে আটা, কলমি শাকর যে আটা, ইটার দাম কত ভাই? হ্যাঁ? 5 টেকা আটা। আমি একটু আতো লইয়া দেখাইলাই, ওই দেখইন। এই যে বাক্কা মোটামুটি ঠিক আছে, কলমি শাক ইগুলা, ইগুলা বেশিরভাগ বাংলাদেশর যে গাং আছে, মানে গাং অকলতর আশেপাশে পাওয়া যায়। আগে পাওয়া যায়, অখন পাওয়া যায় না। ইটা কিতা চাচা? লাই শাক। ই লাই শাক দোকানিত আপনে লইয়া বইছইন নি? না, আমার ভাতিজা। ভাতিজা লইয়া বইছইন। তে ইগুলা আটা কত লাই শাকর? 10 টেকা। 10 টেকা আটা, মাশাআল্লাহ, মাশাআল্লাহ। তা আপনে মনে হয় তাইনরে সহযোগিতা কররা? সহযোগিতা করি। সহযোগিতা কররা? হ্যাঁ। ঠিক আছে, ভেরি গুড। আর এটা মুরুগ আটা। মুরুগ আটা? জি। আপনার দোকান? নতুন বাজার মুরুগ আটা। বুঝছি, বুঝছি। তা আপনার বাড়ি কোন জায়গা? নাদামপুর। জি? নাদামপুর। নাদামপুর। বুঝছি, আচ্ছা। তে ভাইর যে দোকান আছে, ই দোকানর মাঝে আসলে এইগুলা পাওয়া যায়। ওই দেখইন কলমর যে আরো অনেক কিছু পাওয়া যাইব কয়েকদিন পরে। 10-12 জাতর আইটেম লইয়া, ঠিক আছে। 10 টেকা আটা, বুঝছি। তুমার কিতা বাড়ি কুনানো? বাউসা। মাশাআল্লাহ। তুমি লেখাপড়া করো নি না বর্তমানে বাদ দিলাইছো? কোন ক্লাসো পড়ো? কোন ক্লাসো পড়ো? টুত পড়ো, ঠিক আছে, মাশাআল্লাহ। ই দোকানো কে বইন, তুমার আব্বা বইন নি না তুমি বও? ই দোকানো? তুমিও ব্যবসা কররায়। আর ফ্যামিলিত কে কে আছইন? সকলেও আছইন। বুঝছি, লেখাপড়ার পাশাপাশি মানে ব্যবসা কররায়। ঠিক আছে। ইটা কই থাকি আনইন ইগুলা? হ্যাঁ? বিছরাতে কুনানো বিছরা ইগুলা? ইগুলা নিজে ফলাও নি ইগুলা? নিজে ফলাও, ঠিক আছে। নিজে, লেখাপড়ার পাশাপাশি ছোট যে বাচ্চা আছে আপনারা দেখতা পাররা, তাইন কিন্তু নিজে মানে তারা ইগুলা ফলাইন। ফল ফ্রুট লইয়া বইছইন। ইগুলা কেজি কত আপেলর? জি? 120 টেকা। ওহো। এর বাজার জমজমাট একটা বাজার। ইগুলা তো কাঁচা গুয়া একদম, ইগুলা ঠিক মতো এখনো পাকছে না। এই যে গুয়াগুলা এখনো মানে পাকছে না, কাঁচা রইছে। তবে এখানো পাকনা গুয়াও আছে, ওই দেখইন কাঁচা গুয়া। শীতকালীন সময় কাঁচা গুয়ার অনেক কিতা থাকে, ভালা লাগে, শরীর ঘামাইলে অনেক গাইটা গুয়াগুলা খায়। তো একটা ছোট বাচ্চা বিক্রি কররা তাইন আলু, ঠিক মতো পারলেও বসতে পারবো না। ওই দেখইন, ঠিক আছে, ব্যবসা কররা। ও, ভালা দিন দেখাইতাম। ও, কিতা কিতা বেচরায়? আমরা তো বেচলাম, ও তো কিতা লাগবো আপনারা? আলু কত টেকা কেজি? খালি 50 টেকা। আলু আর উরি? উরি 62 টেকা। 62 টেকা? হ্যাঁ। 62 টেকা এখানে কোনো বাটে ফালাই না এখানে রেট? হ্যাঁ, এখানে ওই একটা মনে হইলো বাংলাদেশো অভাব নাই। এখন দেশো অভাব পাওয়াইতাম চাই আমরা। বুঝছি, বুঝছি। আর কিতা আছে? এগুলা কিতা? এগুলা কিতা? এগুলা কিতা? ও ভাই, কি? এগুলা কিতা? কিতা? এগুলা কেজি কত? কবি। কত কেজি? কবি 82 টাকা। এই দোকানদারি কে করইন, তুমি নি না তোমার আব্বায়? আমি। আর কেউ নাই নি? আছইন, তারাও কম। এই একলা পারো নি দোকান কাবার দিতায়? No problem. ঠিক আছে বা, good, very good. আপনারা দেখতা পাররা যে একলা তাইন এত বড় দোকান তাইন কাবার কররা। আর এই যে বাঘর পাতা, এটা কোনান থাকি আনছো বাঘর পাতা? বাঘর পাতা খাইলে তুই কম্বর। মানে ঘ্রাণ আছে নি? ঘ্রাণ আছে নি, একটু লাগাই দেখুন। দি লাগাও চাইন। দেখো চাইন ভাই, উঙ্গিয়া ঘ্রাণ আছে নি? ঘ্রাণ আছে নি? বালা ঘ্রাণ নি? আছে। ঠিক আছে, ঠিক আছে। অরিজিনাল। আবার কওয়া লাগে। তে আমরার যারা দেখরা, তারার উদ্দেশ্যে কুন্তা কও। এখন তারার উদ্দেশ্যে কোনটা কইতাম? তারা কোন জায়গাত আছে? তারা ওয়ার্ল্ডর বিভিন্ন দেশো আছে, অনেক মানষে দেখরা, তারার উদ্দেশ্যে কুন্তা কও। তারার উদ্দেশ্যে, এখন তারা দেশো আইলে দেখা যাক। মানে তারা দেশো আইলে যে দোকানো আইয়া ওটা নিতা ওলান কোনা না কুন্তা। হ্যাঁ, তে আপনারাও দেশো আইন আর আমরাও তোমরার অপেক্ষায় আছি। আপনারা আইয়া আপনারাও কিনতে আর আমরাও বেচতাম আপনারার ঠাই। ই আশা করি। আউকা আপনারা বাইরে, এরপরে দেখা যাইব। দেখো। হয়, হয়। তে ঠিক আছে, ভালা থাকো। হয়। ওকে, আল্লাহ হাফেজ। 10 টাকা আলি, না নি? তা গাছ পাকনা নি, না এমনে পাকাইছইন? যাকে পাকছে। ওহো, কোনো মেডিসিন মারা না তো এগুলা? ঠিক আছে। কলা দেখতে পারা যে জিতা মাছ। মাশাআল্লাহ, মাশাআল্লাহ। এগুলা কত কেজি, কত মাছর? কেজি 220। 220 টাকা কেজি। মাছ দি জিতা, একবারে জিতা। খফখফি করের মাঝে, না নি? লড়ের। একদম ফ্রেশ মাছ, জিতা মাছ, 220 টাকা কেজি। মাছটার নাম কিতা? কার্পু মাছ। কার্পু মাছ। বুঝছি। কার্পু মাছ না নি? 220 টাকা কেজি। এটা লাইভ চলের, এটা অনেক মানষে দেখরা তারা, দেশ বিদেশর অনেক ভাই বইন অকলতে তারা দেখরা, দেখিয়া তারার ভালা লাগের মাছগুলা। আপনে কিতা এভরিডে ওখানো বেচইন? প্রত্যেক দিন আপনে ওখানো মাছ বেচইন নি? ডেইলি। তা আপনে তো ফ্রেশ মাছ বেচরা, খুব ভালা মাছ বেচরা। ইনো কোনো ভেজাল নাই, ইতা মাছর মাঝে একবারে ফ্রেশ। তে একবারে লাস্ট কত এগুলার কেজি? একবারে 200। একবারে 200 টাকা। আপনার বাড়ি কোন জায়গাত? কানাইপুর। কানাইপুর আপনার বাড়ি। ওহো, ওই দেখইন একবারে ফ্রেশ মাছ। ওই দেখইন নবীগঞ্জর বাজারো কিন্তু একদম ফ্রেশ মাছ পাওয়া যায়, একবারে মাছে লড়ের। জিতা মাছ আপনারা নিতা পারবা 200, একদম 200 টাকা দিয়া আপনারা নিতা পারবা। জিতা যে মাছ আছে ওগুলা নিতা পারবা, একদম 200 টাকা। মাছে কিন্তু লড়ের, ওই দেখইন আপনারা। ফ্রেশ মাছ, ফ্রেশ, দুই নম্বর নাই। হ্যাঁ? দুই নম্বর নাই। দুই নম্বর নাই? না। ইতা মাছ কই থাকি আনইন আপনে? আড়ত থাকি। আপনারা কিন্তু অনেক মানষে দেখরা, দেশ বিদেশর অনেক ভাই বইন অকলতে দেখরা, তারার উদ্দেশ্যে কউক্কা যে তারা যদি দেশো আইন, জি, জি, যারা প্রবাসী আছইন, যে আপনার ধারো আওয়ার লাগি এবং আইয়া নেওয়ার লাগি, তারার উদ্দেশ্যে কউক্কা কুন্তা। আচ্ছা, আচ্ছা। আমরা ফোন করলাম তো মাছর লাগি। মাছর লাগি ফোন কররায়? জি, জি, জি। কি জাত মাছ? তেলাপি মাছ, একদম জিতা মাছ। ইগুলা কত কেজি, কত ইগুলা? 120 একদম। ইতা কই থাকি আনইন ইগুলা মাছ, চাচা? ফিশারি তো নে, আপনার নিজর ফিশারি নি ইগুলা? না, না, আমরা কিনে আনি। কিনে আনইন। ইগুলা একদম কত? একদম 20। মানে 120 টাকা। মাশাআল্লাহ, মাশাআল্লাহ, যে সুন্দর লাগের, যে মানে জিতা মাছ ইগুলা। আমরার চ্যানেলর মাধ্যমে যারাও দেখরা, আপনারা কিন্তু অনেক দিন ধরি প্রবাসর ভাই বইন অকলতে মিস কররা আপনারা, যে ইগুলা মাছগুলা ওই দেখইন, ইগুলা একদম ফ্রেশ মাছ। একটা লাড়া দিন না নি, লড়বো নি? একটা লাড়া দেও, ভালা লড়ুক দেও। আমরার ভাই বইন অকলতে দেখরা, তারা আসলে তারার দেখিয়া অনেক ভালা লাগের। ওই দেখইন মাছগুলা, ইটা কি জাত মাছ ভাই? ইঙ্গি মাছ না নি? শিং মাছ। কিন্তু আমরা সিলেটি ভাই অকলতে ইঙ্গি মাছও অনেক সময় আমরা কই। ই মাছর মাঝে কিন্তু অনেক বিষও, ইগুনতে যদি গালা মারে, অবস্থা খারাপ একবারে, মানে আত উত ফুলাইলা ইগুলা গালা মারলে। এরপরে ওই দেখইন যে মাগুর মাছ, একবারে ফ্রেশ মাগুর মাছ। ইগুলা কই থাকি আনইন ভাই? আউরের মাছ। আউরে মাছ ইগুলা, মানে কোন আউর থাকি আনইন ইগুলা? জি? ইটা কোন জায়গাত পড়ছে মখার আউর ইটা? কোন জায়গাত আউর ইটা পড়ছে? ওই দেখইন, আমার ভাই অকলতে আসলে তারা খুব ফায় ফুর্তি কররা। ওই দেখইন, তারা যে আউরর নাম দেন কইছি, তারা খুব ফুর্তি কররা। আসলে তারা খুব এনজয় কররা এবং ব্যবসা কররা। আচ্ছা, তারার উদ্দেশ্যে, আমরারে যারা দেখরা, তারার উদ্দেশ্যে কুন্তা কউক্কা। দেশ বিদেশর অনেক ভাই অকলতে তারারে দাওয়াত দিতারা নি যে আপনারা বাজারো ঘুরে আইতা? জি, জি, জি। হ্যাঁ, আপনে কইন, আপনে কইতারবা, আপনে কইন। আমি দেখ, thank you. ইনো মেলা জমাইলিছি ভাই, আবার কই, ইংলিশে কই। Thank you very much. Thank you very much. আমার ভাই আসলে মাছ বেচরা, আবার তাইন কইছইন thank you very much. খুব এনজয় কররা আমার ভাই অকলতে। ঠিক আছে। আর কুন্তা কইতা নি? জি না, না। আর ইংলিশ এক দুখান কইতা না কুন্তা? তে তারা নু অপেক্ষা কররা আপনার ইংলিশ হুনার লাগি। অউ নু আমারে অনেক মানষে জিগাইরা। আপনে একটা কুন্তা কইতা না ইংলিশে? ঠিক আছে। ইখানো কিন্তু ভালা এনজয় অর। আসলে তারা আইছে, এরা খুব ফ্রেশ মাইন্ডর সরল সুজা মানুষ। তারা ইগুলা ব্যবসা কররা বাংলাদেশর, মানে তারার ইখানো খুব এনজয় কররা তারা। লগে আমারও খুব ভালা লাগে। কালারিং মূলা, আসলে ইলাখান মূলা আপনারা পাইছইন কিনা না? ওই দেখইন একদম কালারিং। ইগুলা কেজি কত? মূলার কেজি কত? কত কেজি? 40। 40 টেকা, বুঝছি, বুঝছি। ঠিক আছে। আরো অনেক জিনিস অকল আছে, এই যে দোকান, দোকানর বাইরে অনেক। ইটা খেসকি মাছ না নি, ইটা কয়? ইটা কিন্তু বাগা হিসাব নি, ও তাল কত ইগুলা? 100 টেকা তাল। ইগুলা কই থাকি আনইন মাছ? ইগুলা বাইন্নাচন থাকি আনছি ভাই। বাইন্নাচন থাকি আনইন মাছ। বাক্কা দূর থাকি মাছ আনইন। অয় ভাই, বাক্কা দূর। বুঝছি, বুঝছি। ওই দেখইন, যে মানে যে খেসকি মাছ ইগুলা কয়, ইগুলা তো কাঁচা মরিচ এর পরে বাঘর পাতা দিয়া খাইলে খুব মজা লাগে। ইটার মাঝে কুনু গোসা নাই ই মাছর মাঝে। আর ইটা কিতা, ইটা বাঘ মাছ না কিতা? গাগটর ফোনা যেমন লাগে ইগুলা। ইগুলা তো জিতা আছিল না নি? না, অখন মনে হয় মারা গেছে মাছগুলা। ওহো, ওই দেখইন একদম ফ্রেশ মাছ। ওই খাইলে, এখানো যে দেশি যে কই মাছ আছে, একটু দেশি একবারে পাতা উতা লাগাইল, ওই দেখইন। দেশি কই মাছ, লরের চরের মাছ, ওই দেখইন মাছ। ওই দেখইন মাছ একবারে ফ্রেশ, দেশি কই মাছ, লরের মাছে। বর্তমানে পূবালী ব্যাংকর সামনে আছি, নবীগঞ্জে পূবালী ব্যাংক আছে, পূবালী ব্যাংকর সামনে আছি। আসলে বর্তমানে কিন্তু কাটলর সিজন নায়। এই যে কাটল দেখরা, কাটল দেখতা পাররা, একবারে ফাকনা কাটল, ওই দেখইন একবারে ফাকনা কাটল, কাটল দেখতা পাররা। এরপরে অইলো গিয়া, ইগুলা অইছে গিয়া হাতকরা, ওই দেখইন হাতকরা, ইটা সাতকরা কয়, গরুর মাংস দি, প্লাস অইলো গিয়া টেঙ্গা খাওয়া যায় ইগুলা দি, সাতকরা দি, খুব মজার একটা মানে কিতা। এরপরে অইছে গিয়া জাম্বুরা, ওই দেখইন জাম্বুরা, খাসা গুয়া দেখতা পাররা আপনারা, যে খাসা গুয়া, ইগুলা একবারে ফ্রেশ খাসা গুয়া, ইটা মানে গাছ থাকি পাইরে ইনু ইগুলা বিক্রি অই যায়। এর বাদে আমি আরো আছে, আপনারা দেখতা পাররা, ওই দেখইন কলার আড়ত। কলার আড়ত, ইখানর মাঝে বিশাল বড় কলার আড়ত। বর্তমানে ওটা অইলো গিয়া উসমানী রোড, আমরার উসমানী সাবর নামে এই রোড, ইটা নামকরণ করা অইছে। ওটা অইলো উসমানী রোড, নবীগঞ্জ উসমানী রোড ওটা। তো আসসালামু আলাইকুম, ভালা আছইন নি আপনে? ভালো। আপনে কুন জাগা থাকি আইছইন? আপনার বাড়ি কুন জাগাত? বাড়ি আমার তো কালীগঞ্জ। আচ্ছা, ইটা কিতা লই আইছইন ইটা? ইটা কিতা? আচ্ছা, খাইমুনি, ইটার নাম কিতা? মানে শালুক দেন কইন ওটা নি? আহা, ওই দেখইন শালুক, ইটা কিন্তু গাঙ্গর শালুক। গাং থাকি তুলছইন না নি আপনে? ও, খেত থাকি ও ভাইয়ে, মানে তাইন ও শালুক ওটা তাইন তুলছইন ওগুলা। ওই দেখইন টুকরি ভরা শালুকে। শালুক ইগুলা কেজি কত? আমি খাইমুনে, ঠিক আছে। 30 টেকা করি কেজি। কেমন চলে ইগুলা টুকরি? ডেইলি লই আইন নি আপনে? প্রত্যেক দিন লই আইন নি? কখন শেষ? মানে বেচতা পারইন নি ডেইলি? 2 মন, 3 মন বেচছইন, 30 টেকা করি। আপনে নিজে তুলইন না নি, একলা তুলইন নি না কয়জনে মিল্লা তুলইন? বুঝছি। ওই দেখইন, তারা কয়েকজনে মিল্লা ইগুলা তুলইন, ওই দেখইন। শালুক, ইগুলা আসলে একদম ফ্রেশ, মানে জিনিস অকল পাওয়া যায় নবীগঞ্জ বাজার। শশা কই, ওই দেখইন কিরা। এবারে ইটার নাম কিতা? এউলা। এরপরে ওই দেখইন ফ্রেশ কিলা, যেটা সালাদ খাওয়া যায়। টমেটো, কিরা এগুলা দিয়া সালাদ খাওয়া যায়। দেশ বিদেশ থাকি যে ভাই বইন অকল জয়েন অইছইন, পরবর্তীতে যারা জয়েন অইবা, সকলরে আবারও ধন্যবাদ জানাইরাম, জাজাকাল্লাহ। আর আপনারা কিতা করবা, ও ভিডিওটা একটু কষ্ট মানে শেয়ার দিবা, শেয়ার দিলে কি আমরার যে ভাই বইন অকল আছইন, যারা নবীগঞ্জরে মিস কররা, দীর্ঘদিন ধরি নবীগঞ্জ বাজারো আইছইন না, বা দীর্ঘদিন ধরি দেশো আইছইন না, অনেক ভাই বইন অকল আছইন, 5 বছর, 10 বছর, 20 বছর অই গেছে, ইলান ভাই বইন অকল তারা দেশো আইছইন না, কিন্তু দেশর লাগি তারার মন প্রাণ তারার মানে কান্দে অনেক সময় যে তারা দেশো আইতা, কিন্তু অনেক সময়র অভাবে তারা আইতা পারইন না ব্যস্ততার কারণে। তারারে একটু ভিডিওটা দেখাইবা, দেখাইলে তারা বাংলাদেশর প্রতি তারার একটা মানে যে একটা নবীগঞ্জ বাজার আমি দেখাইরাম, বাংলাদেশটার প্রতি তারার একটা মানে আরো বেশি তারার ভালা লাগবো। তারা বিদেশো মাটিত থাকলেও বাংলাদেশর যখন ইগুলা দেখবা, লাইভ দেখবা, তখন তারার বেশি ভালা লাগবো। আসলে মানে তিন পথর মুখ ইটার কয়, ইখানর মাঝে আসলে ইখানো যে পয়েন্ট, নবীগঞ্জর যে পয়েন্ট, হাসপাতাল রোড আছি আমি, ওদিকে ইটা অইলো গিয়া হবিগঞ্জ রোড, অউ অইলো গিয়া হবিগঞ্জ রোড, ওবায়দি হবিগঞ্জ যাওয়া যায়, আর অউ অইলো গিয়া শেরপুর রোড, ওবায়দি শেরপুর যাওয়া যায়, আর অউ অইলো গিয়া বাইন্নাচন। ইগুলা যে চেরা আনছইন আপনে, ইগুলা আপনে নিজে করছইন নি চেরা বীজ দি? কি জাত কি জাত চেরা আছে একটু দেখাইবা নি? বেগুন, মরিচ, টমেটো। কোনটা বেগুন? অউ অইলো কালা লাম্বা বেগুন। আর? আর ওটা অইলো কাঁচা মরিচ। হ্যাঁ। আর ওটা অইলো টমেটো। ওটা টমেটো, বেগুন, কাঁচা মরিচ, আর কিতা আছে? আর কিচ্ছু নাই। মাশাআল্লাহ, মাশাআল্লাহ। এগুলা কত এগুলা? 6 টেকা আটি। মানে লাগাইলে অই যিবো নি? ঠিক আছে। এগুলা গাছর চেরা। আচ্ছা, ঠিক আছে। চলের। ওই দেখইন গুয়া, কাঁচা গুয়া, ফ্রেশ কাঁচা গুয়া। এগুলা গা কত? কয় টাকা গা? 10 টাকা না 12 টাকা? 10 টাকা গা। 30 টাকা গা না নি? একবারে কম কত? একদম 30 টাকা গা গুয়া। মাটি দি বানানি অইছে এগুলা। ওই দেখইন, কড়া, এর বাদে আর কতটা দড়ি। এগুলা কিতা, চাচা? মাটি দি, এগুলা কেমন চলে? এগুলা কেমন চলে, চাচা? এগুলা কেমন চলে? চলে না। কম চলে? ওহো, কম চলে আসলে। চাচারে আমি জিগাইছিলাম, তাইন কইরা এগুলা কম চলে, তেমন একটা চলের না। তবে আগে কিন্তু এগুলার চাহিদা বেশি আছিল, মাটি দিয়া যে বিভিন্ন আইটেম অকল, ছোট বাচ্চা অকলতর খেলনার যে আইটেমগুলা, এরপরে হরা, এগুলা। আমরার বাক্কা ভাই অকলতে বিভিন্ন দেশ থাকি। আমিনুর চৌধুরী ভাই লেখছইন, "আসসালামু আলাইকুম এভরিওয়ান।" ওয়ালাইকুম আসসালাম। আমিনুর চৌধুরী ভাই আবার লেখছইন, "এভরিওয়ান প্লিজ", আপনারা সকলে শেয়ার দিবা এটা। আসলে শেয়ার দিলে অন্যান্য ভাই অকলতরে দেখার সুযোগ কইরা দিবা। এরপরে, "মাশাআল্লাহ, ভেরি নাইস", আমিনুর ভাই লেখছইন, ধন্যবাদ ভাই। আর ফরমালিন মুক্ত মাছ নি ভাই? জি অয় ভাই, ফরমালিন মুক্ত ভাই, ফ্রেশ মাছ। আপনারা তো দেখতা পাররা একদম জিতা মাছ। বা আরো ভাই বইন অকলতে তারা কমেন্ট কররা, আমি ধীরে ধীরে কমেন্টর উত্তর দেওয়ার চেষ্টা করমু। মিসিং বাংলাদেশ লেখছইন আমিনুর চৌধুরী ভাই, আব্দুল্লাহ রহমান ভাই লেখছইন, "মাশাআল্লাহ, ভেরি নাইস।" এরপরে শাকির কামালি ভাই লেখছইন, "let's go Aminur ভাই।" বা আরো ভাই অকলতে কমেন্ট কররা, আমি আসলে ধীরে ধীরে কমেন্টর উত্তর দিমু ইনশাল্লাহ। সকল লগে থাকবা। মোহাম্মদ জসিমউদ্দিন ভাই লেখছইন, "দেখানোর জন্য ধন্যবাদ জুয়েল ভাই।" ধন্যবাদ জসিম ভাই। জুবায়ের আহমদ ভাই লেখছইন, "হ্যালো।" জসিম ভাই আসলে শেয়ার দিবা। আব্দুল্লাহ রহমান ভাই লেখছইন, "thank you ভাই।" আব্দুল মুমিন ভাই লেখছইন, "ভেরি নাইস।" সকল কমেন্টর উত্তর দেওয়ার চেষ্টা করমু ইনশাল্লাহ পরবর্তীতে। বর্তমান অবস্থায় আমি মাছ বাজারে আইয়া ঢুকছি। এখানো কিন্তু খুব জমজমাট একটা বাজার আসলে, নবীগঞ্জর মাঝে যে মাছ বাজার, ওই দেখইন বাজারো আইয়া ঢুকতো প্রথম জিতা মাছ। ই মাছর নাম কিতা চাচা? কার্পু মাছ। কার্পু মাছ। বুঝিগুলা কেজি কত? আমরার সিলেটি অনলাইন চ্যানেলর মাধ্যমে অনেক ভাই বইন অকলতে দেখরা ফ্রেশ মাছ, তারা কিন্তু রিকোয়েস্ট করছইন যে তারা মাছ দেখতা। আসলে ওই দেখইন জিতা মাছ, আইরাম, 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 আপনারার আইরাম। ওই দেখইন জিতা মাছ, এগুলা কই থাকি আনইন চাচা? আর কোন জাগার আড়ত থাকি? নবীগঞ্জ আড়ত থাকি। ওই দেখইন ফ্রেশ মাছ, 200 কত টাকা কইছইন কেজি? হয়, হয়। হ্যাঁ? 250 টাকা। হয়, হয়, ইছা মাছ, আরো ভাইয়ে কইরা, ইছা মাছ কই থাকি আনছো? আওর থাকি। ওই দেখো ইছা মাছ, ওই দেখো ইছা মাছ। আসলে আমি লাইভো ইন্ডিয়া তুলার মাঝে ভাই আমারে করে দি মারছইন ঠেলা একটা। মাইরা এখন ইছা মাছ, মাছ একবারে। লন্ডন নি, লন্ডন? হয়। আমার শুটকি আইলা নি? কই আপনার শুটকি? ওই তো আমার আরক ভাই। তাইনও তাইনর দোকান ফালাই আইছইন, তাইনর দোকান করে আমি দেখাইবার লাগি। আসলে দেখাইমু ইনশাল্লাহ। আপনার দোকান কোন জায়গা? আচ্ছা, ঠিক আছে, আইরাম, আইরাম। তবে মাছগুলা আমি দেখাইলে, এটা কি জাত মাছ? এটা কাতল মাছ, ব্রিগেড। ব্রিগেড। আচ্ছা, আপনে মানে এটা মাছ কই থাকি আনইন এগুলা? এটা আড়ত থাকি কিনা আনি। কোন জায়গার আড়ত থাকি কিনা আনইন? নবীগঞ্জ। নবীগঞ্জ আড়ত থাকি। সিটি থাকি। আর কেমন চলে মাছগুলা? এটা স্পেশাল চলা চলে। স্পেশাল চলা চলে। একবারে খালি ফ্রেশ। একবারে 100% ফ্রেশ। একবারে 100%। আপনে তো দেখলাম বালা খুব ইংলিশ জানরা আপনে। তা আমরার এনো লন্ডনি ভাই বইন অকল আছইন, তারার উদ্দেশ্যে ইংলিশে গুস্তা কও। Thank you, thank you. Thank you. ধন্যবাদ। আচ্ছা, ঠিক আছে, ওই তো যে আমার আরো জন চাচা, তাইনও কইরা খুব সুন্দর অর। গুস্তা কউক্কা। জি, জি। দোয়া দেউক্কা তারারে। ও চাচার লাগি তো আপনার দোকান কোনানো? আচ্ছা, ওকে। শোল মাছ ইগুলা জিতা নি চাচা? কই থাকি আনইন ইগুলা? মখার আওর থাকি, মখার আওর কোনানো? আমার চাচা তো বড় রসিক চাচা রবো। ও ভাই, ওই দেখইন একটা লারা দিন না মাছ রে। ই মাছ যেমন মানে বেচে তুই গেল বুঝলাম না। আপনার তো তেজ আছে চাচা, মাছর তো তেজ নাই। হ্যাঁ? হ্যাঁ। কইতে লড়ে না তো, বেচে তুই গেল যেমন। চাচা রবো আপনার লাগান নাই রবো ইগুন। আসলে দেখতা পাররা, ওই দেখইন খালি ফ্রেশ মাছ, খালি ফ্রেশ মাছ, ওই দেখইন ফ্রেশ মাছ। এগুলার নাম কিতা ভাই? কার্পু আর ঘাস কাপ। মাশাআল্লাহ, মাশাআল্লাহ। দিয়ে একটু আতো লইয়া দেখাইন চাইন। আতো লইয়া, ওই তো ফ্রেশ, ফ্রেশ মাছ, জিতা মাছ, লড়ের। ওই তো, মাশাআল্লাহ, মাশাআল্লাহ। আরো জনে লেখছইন, থুরা মাছ পাঠাইবার লাগি, ইনশাআল্লাহ পাঠানোর চেষ্টা করমু। ওই দেখইন, খাইক্কা মাছ, বাইম মাছ, খাইক্কা মাছ, বাইম মাছ, এরপরে অইছে গিয়া, এটা কি জাত মাছ কয়? টেংরা মাছ, টেংরা মাছ। এর বাদে ফাইব্বা মাছ, ওই দেখইন ফাইব্বা মাছ, ফাইব্বা মাছ। এর বাদে আরো বিভিন্ন যে খালি জিতা মাছ দেখি বাজারো, খালি জিতা মাছ, হিঙ্গি মাছ। এরপরে, জি চাচা, কোন জায়গা থাকি আনছইন এগুলা? সামন থাকি। মাশাআল্লাহ, মাশাআল্লাহ। ভালা আছইন নি চাচা? ওই দেখইন খালি জিতা মাছ, খালি জিতা মাছ। আসলে নবীগঞ্জর মানুষর ভাগ্য ভালা, তারা মাছ বাজারো কিন্তু খালি ফ্রেশ জিতা মাছ পাইরা। যে মাছগুলা কিন্তু আমরার প্রবাসী ভাই বইন অকল যারাও আছইন, তারা তো প্রবাসো অনেক সময় তো কে ডাকরা? ওই দেখইন আরক ভাই মাছ লইয়া। ওই দেখইন। দি দেখাইন ভাই মাছ। দেখাইন মাছ দেখাইন। ওই দেখো ভাইয়ে দেখাইরা মাছ। ঘাস কাপ দেখাইরা ভাইয়ে, ওই দেখো। ভাইয়ে কিন্তু আতত ভরাইয়া কষ্ট করি আপনারারে দেখাইরা। জানে স্যার খাইতাম, আমিনুর ভাই লেখছইন, জানে স্যার খাইতাম। Thank you ভাই, খাওয়াইমু দেশো আইলে ইনশাল্লাহ। ও সুবহানাল্লাহ, সুবহানাল্লাহ। আল্লাহু আকবার, আল্লাহু আকবার। খালি মাছ আর মাছ। আচ্ছা, ঠিক আছে ভাই, আপনার দোকানো আইরাম। আপনার দোকানো তুলিয়া ধরমু, উটকির দোকান, কি জাত কি জাত উটকি আছে আপনে কইবা। জি? জি আচ্ছা, ইনশাল্লাহ, আমি মোবাইলে ঘুরে আই, আপনার দোকানো তুলিয়া ধরমু। ভাইয়ে কইরা যে ভাইর দোকান তুলিয়া ধরার লাগি। কিতা ভাই? ফাইবা, ফাইবা। ফাইবা দেখাইছি। ফাইবা। ইটা কেজি কত ফাইবার? 500। 500 টেকা কেজি, মাশাআল্লাহ, 500 টেকা কেজি, না নি? ঠিক আছে। আপনারা শেয়ার দিবা, যারা এই মুহূর্তে জয়েন আছইন আমরার লগে, আপনারা শেয়ার দিবা, অন্যান্য ভাই অকলরে দেখার সুযোগ করিয়া দিবা। আসলে প্রবাসো থাকি অনেক ভাইয়ে বাংলাদেশর মাছ বাজাররে তারা খুব মিস কররা। ওই দেখইন মাছ, খালি জিতা ফ্রেশ মাছ। আলহামদুলিল্লাহ লেখছইন আমার আমিনুর ভাই। আসলে আপনারা যেরাও আছইন, আপনারা শেয়ার করবা, শেয়ার করলে অন্যান্য ভাই বইন অকলরে দেখার সুযোগ করিয়া দিবা। এরপরে তো মখা মাছ, এগুলা কিন্তু জিতা মাছ আছিল, একটু আগে মারা গেছে। এরপরে দেখইন ফুটি মাছ, ওই দেখইন ফুটি মাছ। ওই নানাটা জিনিস দেখাই, মাছ একটা ফালাইয়া কিন্তু স্লো ভাঙ্গিলার। ওই তো মাছর ফালে কিতা উতা ভাঙ্গিলার। ইটার নাম কিতা? ইটা যে বাক্সর মাঝে রাখা অইছে, ফাঙ্গাস মাছ। কি ফালানি ফালার ফাঙ্গাস মাছে। ঠিক আছে। ওই দেখাইরাম, দেখাইরাম। ওই চিংড়ি মাছও দেখাইরাম, ওই তো চিংড়ি মাছ। চিংড়ি মাছ। এর বাদে আরো বিভিন্ন জিনিস অকল আপনারারে দেখারাম। আর কিতা দেখাইতাম? ওই দেখইন, ওই তো মাছে কি ফাল ফালার। ফাঙ্গাস মাছ ড্যান্স করের। সেজিম ভাই লেখছইন ফাঙ্গাস মাছে ড্যান্স করের। জিও ভাই, আর শেয়ার করবা, আপনারা যারা আছইন ভিডিওটা শেয়ার করবা, অন্যান্য ভাই অকলরে দেখার সুযোগ করিয়া দিবা। ইটা অইলো গিয়া নবীগঞ্জর যে মাছ বাজার আছে, ও মাছ বাজার থাকি আমি আছি। আমিনুর ভাই লেখছইন, "ভাই, আপনাকে দেখাও।" ও দেখিলাইন ভাই আমারে, ও দেখিলাইন আমি, ওই দেখইন। আপনারা এই মুহূর্তে দেখার সুযোগ করিয়া দিবা। ঠিক আছে, আমার তো আর দেখাই আর অইতো না বেশি সময়, একটু মাছ বাজার দেখাইলাই, সকল ভালা থাকবা। অয়। অয়, অয়, শিং মাগুরও দেখাইমু ইনশাল্লাহ। ওই দেখইন ফ্রেশ। ও ভাই, দোকান কার বা? ভাই, একটা লাড়া দিবায় নি? একটা লাড়া তো চাইন। মাছে লড়তো। ওই দেখো মাছে। ইটা কি জাত মাছ? চেং মাছ? হ্যাঁ? শৌল মাছ। ওই তো আরো ভাই। কই মাছ, ফ্রেশ মাছ। ইগুলা কই থাকি আনইন ভাই সাব? আওর থাকি মাছ আনইন। এত ফ্রেশ মাছ আপনারা পাইরা, আপনারা তো ভাগ্য ভালা। মাশাআল্লাহ, মাশাআল্লাহ। কাস্টমারের ভাগ্য ভালা বাবা। কাস্টমারের ভাগ্য ভালা। জি, জি, জি। কাস্টমারের ভাগ্য ভালা। জি। আপনারা মোবাইল থাকলে দেখতা পারবা ইনশাআল্লাহ। আর পাইবা আপনারা নেটো, ইগুলা আপনারা সিলেটি অনলাইন চ্যানেল দিয়া সার্চ দিলেও আপনারা পাইলিবা। জি অয়। আপনে কি জাত মাছ লইয়া বইছইন? আমার কাছে শোল মাছ, কাবু মাছ, পুঁটি মাছ, ট্যাংরা মাছ, বুঝছি, সব জাতের মাছই আছে। সব জাতের মাছ আছে আপনার কাছে? সব জাতের মাছ আছে আমার কাছে। মাশাআল্লাহ, দিয়া একটু দেখাইন যেন আপনার মাছগুলা। নবীগঞ্জে সব জাতের মাছ আছে। ওই দেখো মাছ, ওই দেখো মাছ। গজার মাছ। ঠিক আছে, ভালা থাকবা। ওকে, ওকে, আল্লাহ হাফিজ। আসলে আমার অন্য এক ভাই কইছিলা, তাইন ওর দোকান দেখাইতাম, যে শুটকির দোকান। ওই দেখো ভাই, ভাই, কোন দোকান আপনার? ওই দেখইন ভাইর যে উটকির দোকান, ইটা কি জাত উটকি ভাই, একটু কইবেন? শৌলর উটকি, বাক্কা বড় বড় উটকি শৌলর। এই, ইয়া গজার মাছ, ওই দেখো গজার মাছর উটকি, কত বড় শুটকি দেখইন তো, গ্রান শুটকির ইখানো। ওই দেখইন শুটকি। এরপরে আর কিতা আছে? চেলা পাতা, শৌল, লাটি মাছ, ওই দেখইন লাটি মাছর শুটকি, লাটি মাছর। এরপরে ইটা কিতা? খেসকির উটকি। এরপরে ইছার শুটকি। এর বাদে ইটা কিতা? শীতল। আচ্ছা, এই মুহূর্তে কিন্তু দেশ বিদেশ থাকি অনেক ভাই বইন অকলতে দেখরা, আপনারার এলাকার অনেক ভাই বইন অকলতে দেখরা। তবে তারার উদ্দেশ্যে কউক্কা যে তারা যদি বিদেশি প্রবাসী যারা আছইন, তারা শুটকি নেওয়া লাগে, যে আপনার দোকানর অ্যাড্রেস দেউক্কা, যে ওখানো আইলে ভালা শুটকি পাওয়া যাইবো। এটা তো নবীগঞ্জ, মধ্যবাজার ধরে। জি। আমার নাম রবিউল। জি। এখানে আইলে মধ্যবাজার, আচ্ছা, মধ্য বাজার রবিউল ভাইর দোকান, আইলে ওখান অই যিবো। এখানোর মাঝে কিন্তু প্রবাসী যে ভাই বইন অকলতে তারা দেশ থাকি শুটকি নেওয়া আইন। আসলে শুটকিটা সকলরও পছন্দ, কিন্তু অউ রবিউল ভাইর দোকানো যদি আইন, আপনারা যে ফ্রেশ, যে মানে বালা মানর, উন্নত মানর শুটকিগুলা পাইবা। এখানোর মাঝে দাম দরর তো কোনো সমস্যা অইতো নায়। না, না। এ দাও। দামও কম আছে, এখানো বিভিন্ন জাতর উটকি আপনারা এখানো পাইবা। ওই দেখইন, ওই দেখইন আরো যে দোকানগুলা আছে, ইনো একজন মুরব্বী চাচা, এরপর আরোজন ভাইয়ে লইয়া বইছইন। বাদে আপনারারে দেখাইতাম পাররাম, ইনো খালি উটকিরও মেলা এখানোর মাঝে। তে ঠিক আছে রবিউল ভাই, বালা থাকবা। ওকে, আল্লাহ হাফিজ, আসসালামু আলাইকুম। ওই দেখইন, এখানো উটকি লইয়া এখানো বইছইন অনেক ভাই অকল বিস্কুট লইয়া, বিস্কুট লইয়া বইছইন। ওই দেখইন বোয়াল মাছ, ইটা জিতা নি ভাই? দিলারাও চাই। দিয়া একটু লইয়া দেখাইবা নি তুলা দিয়া। ওই দেখো বোয়াল মাছ, ইটার দাম কত? কত দাম? 2500। আরো জোরে কও। 2500 টাকা। 2500 টাকা, মাশাআল্লাহ, 2500 টাকা। কম সম নাই নি? দাম হুনিয়া নি কাস্টমার দৌড় মার দেইন। 1200 অইলে বেচিলাইবা। ইয়া, 2500 কইয়া এখন 1200। 2500 কইয়াও 1200 টাকা, হয়তো দাম কমাই লিছইন। ঠিক আছে, মাশাআল্লাহ। পাইবা তো দেখাই যাক, ওই দেখইন ফ্রেশ গোয়াল, একবারে জিতা গোয়াল, ওই দেখইন। জিতা গোয়াল, জিতা, জিতা। ওই দেখইন গোয়াল, কত লম্বা গোয়াল, মাশাআল্লাহ, মাশাআল্লাহ। ওই দেখো কত লম্বা গোয়াল। কত লম্বা গোয়াল। আসলে আমরার অকল দলও, দলও, টাটা দেও। ও, ঠিক আছে, ওই তো তারা আইছইন। যাও। ঠিক আছে। জি? আর একটু আগে আইলে বালা বড় কই, বড় শোল, বড় মাগুর পাইলা। বুঝছি, বুঝছি। আমিনুর ভাই লন্ডন থাকি লেখছইন, বড় গোয়াল মাছ, কম দাম, মানে কম দাম কইছইন আপনে। কই চিতল মাছ? ওই তো চিতল মাছ, মাশাআল্লাহ। চিতল মাছ। এগুলার দাম কত? 1500 টাকা। একবারে কত লাস্ট? একবারে 1500 টাকা। চিতল মাছ, কত বড় চিতল মাছ। ইটা কোন জাগা থাকি আনছইন চাচা? বেরি থাকি আনছইন? মাশাআল্লাহ, মাশাআল্লাহ। ওই দেখইন কত বড় চিতল মাছ, জিতা চিতল মাছ, একবারে ফ্রেশ। কত বড় চিতল মাছ, মাশাআল্লাহ। ই বাজারো খালি জিতা মাছও পাওয়া যায়। ওই দেখইন জিতা মাছ অকল তৈরা। ওই দেখইন। আমার চাচা, ইটা কিতা খাইরা বা? পান খারাম বা চাচা, পান। কিতা দি খাইরা বা পান? পান তো খারাম, চুন দি জর্দা দি। চুন, জর্দা, কাঁচা গুয়া যেমন লাগের। ওই, ওই। আচ্ছা, ঠিক আছে। অখন তো কাঁচা গুয়ার সিজন, চাচা, এনো মাছও বেচরা, কাঁচা গুয়া খাইরা, ওই তো কাঁচা গুয়া। চুন উন দিয়া, ঠিক আছে, চাচা। গাইড নি লাগি যায় আবার? না, না, গাইড লাগবে না। আচ্ছা, আচ্ছা। ওই তো মাছে কষ্ট করে। না, আমি খাইতাম না। যেটা ভালো হয়, ঠিক আছে, ওই তো আমার লগে যারা আছইন, তারা পয়লা থাকি এই পর্যন্ত। ওই তো আমার ভাই অকল তারা আছইন, তারা দেখাই যায়। আপনারা কিতা মাছ দোকান নি ওখানো? কুনানো দোকান ভাই? মাছর দোকান। আর ভাইর দোকান কুনানো? আপনারা লেখাপড়াত আছইন নি? লেখাপড়াত? কোন ক্লাসো পড়ো? তারা কিন্তু আমার লগ ছাড়রা না, আমার ভাই অকলতে, তারারে একটু দেখাইলাম। মাছ বাজার আওয়ার পর থাকি কিন্তু তারা আছইন আমার লগে। তো ঘুরাইলাই। আমি বর্তমানে আছি নবীগঞ্জ যে মাছ বাজার আছে, জমজমাট মাছ বাজার। মাছ বাজারর ওখান থাকি একটু কখন যাইমু কি নবীগঞ্জ বাজারো। ওই দেখইন রাস্তা, ইবায়দি খালি বাজার আর বাজার। আমি ভিতরে গিয়া আমি দেখাইতাম পারমু আসলে, তবে আরেকটু দেখাইলাই ওখানো যে বাইঙ্গন, ওই দেখইন বাইঙ্গন লইয়া বইছইন, ফ্রেশ বাইঙ্গন। অনেক কিছু লইয়া বইছইন, কাপড়র দোকান, ওই দেখইন কাপড়র দোকান। এরপরে মাস্ক, ওই দেখইন করোনাকালীন অবস্থায় যাতে মাস্ক ছাড়া কেউ ঘর থাকি না বারইন, মাস্কর দোকান। অনেক জিনিস অকল লইয়া বইছইন অনেক ভাই অকলতে। সকল ভালা থাকবা, সুস্থ থাকবা। আমি সিলেটি অনলাইন চ্যানেল থাকি শেখ জুয়েল আহমদ লাইভো আছলাম। আজকে আপনারারে নবীগঞ্জ দেখাইছি। ইনশাল্লাহ আগামী দিন অন্য কুনু বাজার দেখানির চেষ্টা করমু, অন্য কুনু জায়গা থাকি। সকল ভালা থাকবা, সুস্থ থাকবা। জাজাকাল্লাহ খাইরান। আসসালামু আলাইকুম।